আসসালামু আলাইকুম viewers, welcome to my channel R N kitchen studio. আজকে আমি বানাইরাম ডিনারর লাগি chicken wrap. Chicken wrap বানানির লাগি এখানো নিছি আমি চিকেন ফিলেট। ফার্স্টে আমি চিকেন ফিলেটরে ফ্রাই করিয়া নিমু। এখন কুকারে একটা ফ্রাই প্যান বইয়া নিছি, দিমু তেল। এখন দিছি চিকেন ফিলেট। Chicken fillet ready অই গেছে, এখন আমি লামাই লইমু। নাইফ দি আমি ছোট ছোট করিয়া কাটিয়া নিলাম। কুকারো আমি আরেকবার প্যান বইয়া নিছি। এখন ফ্রাই করা ফিলেটর তেল দিমু। যে তেল দি আমি ফিলেট ফ্রাই করছি, সেম তেল আবার আমি ইউজ করলাম। এখন অ্যাড করমু মেজারমেন্ট কাপে half cup onion. অনিয়নটা আমি একটু বড় সাইজ করিয়া কাটছি। এখন অ্যাড করমু সল্ট। অ্যাড করমু fresh onion, sorry, fresh green chilli. Add করমু 1 table spoon sweet chilli sauce আর 1 table spoon tomato sauce. এখন অ্যাড করমু চিকেন ফিলেট। এখন লামাই লাইরাম। এখানো নিছি আমি tortilla wrap readymade. এটা গরম করিয়া আনিমু। আর লামাই লাইমু। চিকেন ফিলেটে দরকার ফ্রাই করিয়া নিছি। এখন অ্যাড করমু সালাদ। এখানো নিছি লেটুস, এখানো নিছি কিউকাম্বার, এখন দিমু টমেটো, এখানো দিমু ফ্রেশ অনিয়ন, অখন অ্যাড করমু মেয়োনিজ। অ্যাড করমু sweet chilli sauce. একইভাবে আমি আরেকটা রাব রেডি করলাম। দেখউক্কা, আজকের dinner chicken fillet rub ready.